起来吃药吧。姑娘，你再吃一点吧。哎呀， 紫鹃，啊，你哭什么？我哪里能够死呢？ 姑娘。怎么样？叫我紫鹃真不曾断呀，见你太开心，随你未曾食言。今日里只见你容颜瘦，枕头边紫鹃你泪湿透。姑娘啊，想你眼中能有多少泪呀？怎禁得东流到春下流到秋。姑娘啊，你要多保养，再莫愁，把天大的事儿放开手，保养你玉京城花模样，打开你眉上锁凤中髻。不是我在纪念，我愿将你当作我的亲妹妹。你把我的书本子拿来。 姑娘，等身体好了再看吧。 这有诗的。 何苦自己又生气？哦，姑娘，多盖上一件吧，火盆里有炭气，受不住啊。下吧，啊。啊，师爷，你告诉老太太、太太，林姑娘病重，他们怎样说？ 姐姐，不要问了。 快讲呀！ 宝二爷真的要去报。 你说什么？ 现在金玉成亲，新房都已经安排好了，上头吩咐了，还不让我们知道。 这些人怎么这样狠毒能打哟？紫鹃姑娘说几句话。紫鹃姑娘，来。紫鹃姑娘，方才老太太、二奶奶商量过，那边要用你使唤呢。 周妈妈，你先请吧。等人死了，我们自然是出来听你使唤的。只是林姑娘，还有口气呢。 紫鹃姑娘，你这话对我说倒还使得，可我怎么去回禀上头呢？ 周妈妈，你只管去回禀上头说。 啊？ 喂，紫鹃你？我紫鹃今日里只愿听凭他旁边断肠话，绝不碰那洞房宴上合欢的，但是姑娘断了气，该把我粉身碎骨，我也不准备。 我也是上面差遣，给不由己呀。好吧，那就让雪雁跟我一起去吧。 是。 啊！你们一个都不去，上头是少不过人的。去！ 姐姐，姐姐。实指望。